오늘부터 신약 성경을 통해서 은혜를 받게 됐습니다. 今日から新約聖書から恵みを受けてまいります。 신약 성경을 통해서 우리 모든 성도들이 확실하게 더 복음을 확인하고 전도 선교에 응답받기를 바라겠습니다. この新約聖書を通してますます生徒の皆さんが福音を刻印し答えられることを願います。 신약 성경의 마태, 마가, 누가, 요한복음 이 사복음서가 있습니다. 聖書にはマタイ、マルコ、ルカ、ヨハネという四福音書があります。 근데 이 마태복음을 가장 먼저 앞에 놓도록 성령이 역사했습니다. そしてその四福音書のうちマタイの福音書が一番前に来るように聖霊様は働きました。 마태복음은 마태라고 하는 사도 세리였던 사도가 기록했습니다. このマタイの福音書はマタイという主税人だった弟子が記録した内容です。 AD 50년에서 AD 60년에서 70년 사이에 기록했습니다. 紀元前60年から70年までの間に記録されました。紀元後です。紀元後ですね。60年から70年の間です。 이 마태복음보다도 먼저 약 5년에서 10년 먼저 기록된 복음서가 마가복음입니다. ですがこのマタイの福音書よりも10年余り先に記録された福音書があります。マルコの福音書です。 근데 왜 마가복음보다는 마태복음을 앞에 놨을까? ですがどうしてマルコの福音書よりマタイの福音書の方を先に置いたんでしょうか。 크게 두 가지 이유가 있습니다. 大きく2つの理由があります。 첫째가 구약 성경이 성취됐다. 구약에 약속된 하나님의 언약이 성취됐다는 것이 신약 성경인데 그 신약 성경의 가장 특징을 이 마태복음이 잘 기록했습니다. 新約聖書というのは旧約聖書の予言が成就されたというものなんですが、その特徴を一番掴んでいるのがマタイの福音書だからです。 구약 성경의 언약들이 다 성취됐다. 旧約聖書の予言がことごとく成就された。 그 중에 그 언약 중에 언약이 창세 3장 두 번째인데 창세 3장 15절의 언약입니다. そして2つ目、契約の中の契約は創世記3章15節の契約です。 그 여자의 후손으로 오실 메시아 참 왕이 오셨다. その女の子孫として誠の王メシアがいよいよ来られた。 그래서 마태복음은 예수가 왕이다, 참 왕이다. 그걸 강조했습니다. マタイの福音書はこのイエスこそが王だ、誠の王だということを強調しています。 자, 첫 번째 대지입니다. 一つ目です。 그 참 왕으로 그리스도가 오셨는데 어떻게 오셨냐? 누구를 통해서 왔냐? 아브라함과 다윗의 자손 예수 그리스도의 계즈 세계라 이렇게 기록됐습니다. このイエス様はどのようにして来られたのでしょうか。また一章一節、アブラハムの子孫、ダビデの子孫、イエス・キリストの系図とあります。 아브라함과 다윗의 자손으로 그 계보를 따라서 오셨다 이거죠. イエス様はアブラハムとダビデの子孫としてその系図通りに来られたということです。 왜 하나님의 아들이 아브라함의 자손으로 다윗의 후손으로 오셨느냐? なぜ神様の御子はアブラハムの子孫、そしてダビデの子孫として来られたのでしょうか。 여러 사람도 있을 수 있는데 하필이면 아브라함과 다윗의 자손으로 오셨냐? 他にいろんな人たちがいたんですが、どうしてアブラハムとダビデの子孫だったんでしょうか。 그걸 이제 지난번 설교 때 많이 메시지를 했습니다. それはこれまでの説教でたくさん説教してきました。 아브라함이 가장 그 이 메시아 계약을 잘 알았습니다. アブラハムが一番このメシアの契約を知っていました。 그리스도의 계약을 잘 알았다 이 キ 말이에요. リストの契約をよく知っていま 그 した。 중요성을 알았어요. そして重要性を知っていました。 왜 그리스도가 와야 하는지. なぜキリストが来られないといけないのか。 그 증거로 하나님께서 자기 아들 이삭을 모리아 산에 가서 번제를 드리라 그 말씀에 순종해서 거기서 번제를 드렸습니다. その証拠としてアブラハムはモリアの山に行って自分の愛する一人子イサクを捧げ物として捧げなさいというこの命令にすら従い全焼の生贄として捧げに行きました。 그만큼 이 메시아 그리스도가 절대적인 것을 이 아브라함은 알았습니다. それくらいこのメシアキリストこそが絶対的なんだということを知っていました。 자기가 가장 아끼고 사랑하는 이 아들보다도 더 중요하다는 것을 알았단 말이죠. 自分が一番大事にしていて愛しているイサクよりももっとキリストの方が大事なんだというくらい重要性を知っていました。 그래서 아들을 잡아가서 번제 드릴까지 했단 말이죠. それで息子を縛り上げて焼き尽くす全焼の生贄として捧げようとまでしたのです。 그때 하나님께서 이렇게 말씀했어요. その時神様がこう言われます。 내가 너에게 큰 복을 주고 네 씨가 크게 번성하여
하늘의 별과 같고 바다의 모래와 같게 하리니 네 씨가 그 대적의 성문을 차지하리라. 私は確かにあなたを大いに祝福し、あなたの子孫を空の星、海辺の砂のように数多く増し加えよう。そしてあなたの子孫はその敵の門を勝ち取るであろう。 창세기 22장 17절 이 말씀 중요한 언약이죠. 創世記22章17節のこの御言葉は重要な約束です。 근데 여기서 내 씨라는 말은 단수입니다. 한 사람을 말해요. ここであなたの子孫とあるんですが、これは複数形ではなく単数なんです。 예수 그리스도를 말합니다. イエス・キリストのみを指しています。 그 그리스도가 그 대적 사탄의 성문을 차지하리라. あなたの子孫から生まれるキリストがサタンを完全に踏み砕き、その敵の門を勝ち取るであろう。 사탄의 문을 뺏어버릴 サ 것이다. タンの門を勝ち取るであろう。 사탄을 정복한다. 사탄을 멸하신다 이 말이죠. つまりサタンを征服する、サタンを打ち砕くという意味です。 그리고 왜 다윗을 통해서 오셨느냐? そしてなぜダビデの子孫として生まれたのでしょうか。 아브라함 다음으로 다윗이 그걸 또 알았습니다. アブラハムの次にこのキリストの契約を掴んでいたのがダビデでした。 그래서 다윗은 아브라함이 번제를 드렸던 그 모리아 산에다가 성전을 짓기로 결심을 했어요. ですからダビデはアブラハムがイサクを捧げたそのモリアの山に神殿を建築することを決意します。 그때 하나님께서 이 다윗에게 사무엘하 7장 16절에 이렇게 말씀했습니다. その時神様はダビデに第2サムエル7章16節でこう言われました。 내 집과 내 나라가 내 앞에서 영원히 보존되고 내 왕위가 영원히 견고하리라 하셨다라. あなたの家とあなたの王国とは私の前に常しえまでも続き、あなたの王座は常しえまでも固く立つ。 왕위가 영원히 된다는 말은 인간으로서는 인간적인 왕이 아니죠. 王座が常しえまでも立つというのは、つまり人間的なこの世の王位ではないということです。 영원한王를 너를 통해서 후손을 통해서 보내주겠다는 거죠. 永遠な王があなたの子孫から生まれるということです。 메시아 그리스도가 왕으로 오시겠다는 つ 거죠. まりメシアキリストが王としてあなたの子孫から来られるということです。 사탄을 멸하실 왕이 오시겠다. サタンの頭を踏み砕く王が来られる。 근데 거기서 우리가 조금 알 것은 왜 이 아브라함의 자녀 후손 중에는 사람들이 많죠. 특히 야곱은 12아들이 있습니다. そこで知っておくべきことがあります。アブラハムの子孫とは言ってもたくさんの人たちがいます。特にアブラハムの孫であるヤコブには12人の息子がいました。 근데 하필이면 유다를 선택했을까? ですがその中でも選ばれたのはどうしてユダの子孫だったのか。 이 마태복음을 읽자 보면은 사람 이름이 막 나오고 누가 누구를 낳고 누구를 낳고 그러니까 처음 읽을 사람은요 성경을 처음 읽는 사람에게는 아주 좀 재미없고 지겹게 생각됩니다. マタイの福音書1章から見てみると、もう誰々から誰々が生まれという話がずっと続いていて、初めて聖書を読む人にとっては非常に読みにくい内容で 근데 す。 하나님은 괜히 길을 끈 것이 아니라 의미가 아주 깊습니다. ですがよりによって何の理由もなくこの読みにくい章が一番前に来ているわけではなくて、すべて意味があります。 특히 이 남자들 이름만 쭉 나오는데 가끔가다 여자 이름 5명이 기록되어 있어요. 基本的には男性の名前だけが載っているんですが、5人だけ女性の名前が入っています。 유다가 다말을 통해서 이 3절에 보니까 페레스와 세라를 낳고 쌍둥이를 낳았어요. 3節ユダにタマルによってパレスとザラが生まれ、双子が生まれました。 근데 사실 이 다말은 원래 유다의 부인이 아니었습니다. ですがもともとこのタマルはユダの妻ではありませんでした。 며느리였어요, 며느리. むしろ嫁でした。 큰아들의嫁でした。 며느리인데 큰아들이 아기를 못 낳고 죽었습니다. タマルはユダの長男の嫁だったんですが、この長男が子供が生まれる前に死んでしまいます。 근데 구약 시대에는요, 이 반드시 씨를 받기 위해서 큰아들이 죽으면은 둘째 아들과 이 큰 아들의 부인과 결혼을 합니다. そしてこの古代イスラエルの風俗として必ずその子孫を残すために長男が子供を残さないまま死んでしまうと、その妻はその弟と結婚をします。 왜냐하면 결혼의 목적이 뭐냐면 씨 때문에 씨. なぜなら結婚の目的が子孫を残すためだ 그래서 からです。 창세기 보면 너의 씨, 너의 자손 그 말이 굉장히 많이 나와요. ですから旧約聖書を見てみると、あなたの子孫という言葉が何度も出てきます。 그子孫이 있어야 메시아가 오니까. なぜならその子孫からキリストが来られるからです。 그 중요성을 이 며느리는 알았어요. そしてこの子孫を残す重要性をタマルの方は知っていました。 근데 유다는 조금 희미했어요. ですがユダの方はそれが薄かった。 둘째 아들 죽으니까 이제는 셋째 아들도 취하는데
괜히 주기 싫어서 셋째 아들이 클 때까지 너희 집에 가라, 친척 집에 가라 해서 돌려보냈어요. 次男とタマルが結婚したんですが、また次男も子供を残さないまま死んでしまいます。本当ならば三男とまたタマルが結婚しないといけないんですが、ユダは縁起が悪いように思いたので、タマルを自分の実家に返しなさいと言って返したわけです。 셋째 아들이 다 컸는데도 결혼 안 시켜준단 말이죠. そしてもう三男が十分に子供を残すことができるくらい成長したんですが、いつまでもタマルを呼び戻さないわけです。 다말은 그 꼭 씨를 받아야 한다는 그 정말 아주 분명했습니다. ですがタマルは必ず子孫を残さないといけないという契約が明確でした。 그래서 시아버지가 자기 고향에 왔다는 소식을 듣고 변장을 해가지고 창녀로 몸을 파는 여자로 변장해서 이게 아기를 뵀어요. そしてユダが自分の町にやってきたという噂を聞いて、こう娼婦のように遊女の格好をして変装をして、そしてユダとの間に子供を持ちます。 나중에 이제 시아버지는 뭣도 모르고 며느리가 아기 뵀다니까 막 화를 내고 죽이려고 그랬어요. でもユダの方は何の事情も分からず、噂でタマルに子供ができたという話を聞いて、その不貧困をしたものだと思い、もう彼女を殺そうとしました。 근데 그 표시를 보니까 이 주인 것입니다. 얘기는 그러니까 자기 거란 말이죠. ですがタマルがこの子はユダの子供であるという証拠を持っていたので、そしてこの子供たちが自分の子孫であることに気づいたわけです。 유다가 네가 나보다 낫다 그랬어요. ですからユダは彼女に、あなたは私より立派ですと言いました。 뭐가 何が立派だったんでしょう。 그 씨가 중요했다는 걸 알았다 이 말이에요. この子孫が重要だということを知っていました。 또 한 가지는 이제 또 여자 이름이 또 나오는데 또 이 유조 이 기생 라합 얘기가 나옵니다. そしてもう一人出てくる名前は遊女ラハブです。 라합은 여리고성 여자 이방인이에요. ラハブはユダヤ人でもないエリコの町にいた遊女の名前です。 여호수아 군대가 이제 가나안 땅을 들어가는데 그 여리고성에 있는 그 기생이 스파이 노릇을 했어요. ヨシュアがカナンの地に入っていこうと偵察隊を送ったときに、このラハブはイスラエルのスパイをかくまってあげ 그래서 まし 두 た。 명의 전탄꾼을 자기 집에다 숨겨줬어요. 2人のスパイを自分の家に隠してあげます。 큰일 날 일이죠. バレたら大変なことになります。 국가를 이게 배반하는 일 아니겠어요? 国家背信罪に当たるでしょう。国を裏切るわけですから。 근데 이 기생이지만은 이 가나안 땅을 꼭 정복해서 여기에 성전을 지한다는 것을 알았다 이 말이에요. ですが彼女は違法人であり、さらに遊女だったんですが、このカナンの地をイスラエルの人たちが占領して、ここに神殿を建てなければならないということが分かっていまし 이 た。 가나안 땅에 메시아가 태어난다는 것을 알았단 말이에요. このカナンの地でメシアが生まれるということを知っていたわけです。 그리고 적극적으로 이게 감춰줬단 말이에요. ですから積極的に危険な目にあってまでスパイをかくまってあげました。 그래서 그 나중에 이제 상으로 이제 이스라엘 유다인과 결혼하는 거죠. その報いとしてイスラエルの一員として迎え入れられて子孫を持ちます。 살몬이라는 남자와 サルモンという男性とです。 그 이제 이 손자가 이세요. そしてその孫がエッサイでした。 그 또 전에 또 루시 있습니다. 루시는 そ 여자가. してその前にルツという名前の女性がいます。 룻도 유대인이 아닙니다. ル 이스라엘 ツ 사람이. もユダヤ人ではありません。違法人です。違法人のモアブ人です。 모함 여자인데 이 나오미가 남편하고 같이 자식 둘 데리고 기근이 되니까 모압으로 갔습니다. このナオミというユダヤ人の女性が夫と一緒にユダヤの地がイスラエルが飢饉になってしまったので家族を連れてモアブの地に移住しました。 근데 두 아들 다 죽었어요 거기서. ですがそのモアブの地で2人の息子がみんな死んでしまいます。 근데 가부만 3명 남았어요. つまりその2人の息子の嫁だけが、そしてナオミも合わせてヤモメが3人だけ残ってしまったわけです。 근데 이제 나오미가 자기 고향 돌아가려고 하면서 두 면을 불러서 우리 고향에 난 돌아가려고 한다. 너희들 친정으로 돌아가라 이렇게 얘기했어요. そこでナオミは言いました。自分は故郷の地イスラエルに帰ろうと思う。あなた方2人はもう自分の実家に帰りなさいと。 근데 루츠가 이렇게 말하는 거예요. ですがルツがこういうわけです。 시어머니의 하나님이 내 하나님이고 시어머니 나라가 내 나라입니다. お母さんの国が私の国であり、お母さんの神様が私の神様です。 이게 가나안 땅의 중요성을 알았다 이 말이에요. 彼女はカナンの地の重要性を知っていました。 또 그 언약의 실을 중요히 알았단 そし 말이에요. て契約の子孫を残すことの重要性を知っていました。 그 나오미의 큰아들을 통해서 이 메시아가 오게 돼 있는데 なぜならナオミの長男、自分の亡くなった夫を通してメシアが来られるはずだったのに、 그 인물을 이루려고.
だからその子孫を残すという契約を成し遂げようとしまし 그때 た。 고향 왔더니 보아스라는 남자가 다 결혼을 하자고 했어요. そしてユダヤの地に戻ってきたらボアズという男性が備えられていて結婚します。 그러니까요, 이 하나님 나라에 대해서 적극적인 있어요. ですから神の国について積極的でなければなりません。 아, 돼도 되고 말고 말지. なってもいいしならなくても仕方がないね。 그거하고 전혀 다릅니다. このような姿勢では全くありませんでした。 이 정말 그리스도 운동, 이 복음 운동, 전도 운동 이것은 하나 교회 정말 이것은요, 내 욕심이 있어요, 욕심. 本当にキリスト運動、伝道運動、教会運動には本当に積極的にもう欲張るくらい必要です。 결론적으로 얘기한다면 왜 이 다윗 말고 실제로 첫 번째 왕은 사울 왕이었습니다. 実際ダビデ以外にもイスラエルの初代の王はサウル王だったでしょう。 원래 사울 왕이 첫 번째 왕이었단 初 말이에요. 代の王はサウルでした。 그래서 쭉 왕을 또 왕 아들이 왕 되고 그렇죠. そして普通はその初代サウル王の息子が王になるはずです。 근데 왜 하나님이 왜 사울을 왕으로 세웠을까요? ですがどうして神様は最初からダビデを王にすることなく最初の王をサウルにされたんでしょう 이유가 か。 있어요. 理由があります。 이 사울은 베냐민 지파였습니다. サウルはベニヤミン部族でした。 근데 그 베냐민 부족이 이 지위 뽑기를 해가지고 예루살렘에 있는 지역을 이게 당첨받았어요. そしてこのベニヤミン部族は当初イスラエルの軍隊がカナンの地を占領したときにくじ引きによってエルサレムの地を分け与えられていたわけです。 예루살렘이 중요하죠. エルサレムは重要ですね。 거기에 성전을 지하니까. モリアの地です。そこに神殿を建てないといけません。 그런데 그래서 왕을 시켰단 말이죠. だからまずはベニヤミン部族であるサウルを王にしたわけです。 자기가 왕이 되면 저 적극적으로 그 땅을 정복하니까요. であればサウルが王になった理由は積極的にまた異邦人の地になっているエルサレムを取り戻さないといけないと積極的にならないといけま 왕은 せん。 모든 권력을 가지고 王は 있으니까 国の権力を持っていますから 자기 고향 자기가 있는 분배된 땅부터 뺏어야 하겠지. 自分に分配されていたでも今は異邦人の地になっているこのエルサレムから取り戻さないといけないでしょう。 근데 그 관심이 없는. ですがそのことには興味がありませんでした。 그러니까 하나님께서 버린 거예요. ですから神様は退けてしまわれ 이유가 ます。 두 가지가 있었지만은 가장 근본적인 이유는 관심이 거기 없단 말이에요. 他にも理由はあったんですがサウル王が退けられた一番の理由は神殿運動に興味がなかったことで 근데 す。 다윗은 어때요? でもダビデはどうですか？ 다음에는 이제 그 예루살렘에서 가장 가까운 부족이 어디냐? 유다 부족이에요. このエルサレムの地から一番近いところに所有地を持っているのがユダ部族です。 그러니까 다윗을 이 유다 부족이니까 다윗을 세웠단 で 말이에요. すから今度はユダ部族であるダビデをお選びになったわけです。 왕이 되자마자 바로 예루살렘 정복. ダビデは王になった途端に何をしましたか？すぐエブス人の地であったエルサレムを征服しまし 거기 た。 수도를 옮기고 そしてそこを首都にしました。 언약궤를 옮기고 契約の箱を移しました。 성전을 짓겠습니다. 神殿建築を決意します。 정말 사울하고는 차원이 다르죠. もうサウル王とは全く次元が違うわけです。 그러니까요. 천재 성도가 기왕 하나님 자녀 됐으면은 진짜 복음에 관심 있고 정말 이 전도 선교와 교회 진짜 적극성을 갖기를 주님으로 で 축원합니다. すから皆さんはせっかく神様の子供になったのですから神様が一番願っておられるこの神の国の運動、神殿運動、礼拝伝道、教会運動に積極的であることを願います。 그 외국인이든 한국 일본이든 관계 없어요. このことにはもう外国人だろうが日本人だろうが韓国人だろうが関係ありません。 누가 거기에 가장 적극성이 있느냐? 誰がここに一番積極的なのか、 누가 일본 1% 일본을 꼭 복음하겠느냐? 誰が日本 1% 福音化に一番関心があるのか、 거기 가장 관심 있고 거기에 적극성 있는 사람을 하나님 쓰신다니까. 1% 福音化に一番関心があって一番積極的な人を神様は用いられます。 이 침노하면 받는 거예요. そして神の国は攻め取るもののものです。 그냥 막 되든 말든 그게 안 됩니다. なろうがならなかろうが成り行きのままにこれではいけません。 예. 그래서 왜 그러면은 메시아를 보냈느냐 목적 있죠. ではなぜこのようにしてメシアはお越しになったんでしょうか？目的があります。 사탄의 나라를 무너뜨리고 하나님 나라를 세우려고. それはサタンの頭を踏み砕いて神の国を建てるためです。 예. 근데 이 마태복음에는 하나님 나라보다는 천국 복음, 천국의 나라, 하늘나라 이런 하늘나라라는 단어를 많이 썼어요. ですがこのマタイの福音書には神の国という表現よりは天の御国という表現がたくさん書かれています。 30번 나와요. 天の御国という言葉が30回くらい出てきます。 그리고 교회라는 단어가 2번이나 나옵니다. そして教会という言葉が初めて2回も出てきます。 그러니까 이 천국의 하늘나라라는 말은 하늘나라라는 말을 죽어서 천국 가는 것이 아니라 이 지상에 교회를 통해서 세워질 나라를 말하는 거죠. ですからこの天の御国というのは神の国というのは私たちが死んだ後に行く天国のことではなくて教会を通してこの地上に建てられる神の国のことです。 물론 천국도 하나님 나라고. もちろん天国も神の国です。 근데 천국만 하나님 나라가 아니라 지상에도 하나님 나라가
지상에 있는 하나님 나라를 세우는 것이 먼저죠. ですが神の国は天国だけにあるわけではなくて、この地上に神の国を建てることが私たちのまずすべきことで 그래서 す。 예수님 와서 천국이 왔다 で 가까이 すから 왔다. イエス様はこう言われました。御国が近づきました。 예수님이 오신 순간 이제 사탄의 나라가 무너지고 하나님 나라가 세워진 거예요. なぜならイエス様が来られた瞬間、サタンは踏み砕かれ、サタンの国は崩れ、神の国が立ち始めたわけです。 그러려고 오셨단 말이죠. そのためにキリストは来られました。 그래서 그러면 그리스도는 누구냐? 두 번째. ではキリストは誰ですか？二つ目です。 왕으로 왜 왕이신 그리스도는 누구시냐 이 말이죠. 王であるキリストはどんな方なのかということです。 그리고 예수는 참 왕이시다 이 말이죠. イエス様は誠の王です。 모든 문제 해결자란 말이죠. すべての問題の解決者だということです。 근데 그걸 모르는 거예요, 사람들이. ですが人々はそれがなかなか分かりませんでした。 그게 가장 마태복음에서 중요한 내용입니다. この部分がマタイの福音書で最も重要な箇所です。 세상 사람들은 이 세상의 문제를 다 육신적인 문제로 생각을 해요. 世の人々はこの世にある問題は全部肉的なものに過ぎないと、その原因について肉的に考えています。 또 교회도 그렇게 생각하는 사람들이 너무 です 많아요. がしまいには教会でさえもそのように考えていることが多いです。 정치가 바뀌면 나라가 바뀌겠지. 政治が変わらないといけない。 내가 수입이 많아지면 내 인생이 바뀌어지겠지. 収入が増えれば人生が変わるはず。 어떤 육신적인 것의 조건이 바뀌면 내가 바뀐다, 세상이 바뀐다고 생각합니다. 何か問題の原因が肉的なことだと思っていて、この肉的な条件が変われば自分が社会が人生が変わると思っています。 그게 틀린 생각입니다. それは間違った考えです。 성경이 그렇지 않다고 말해줘요. 聖書はそうではないと教えています。 성경은 모든 문제가 창세기 3장 때문에 시작됐다 聖 이렇게 書は 말씀합니다. すべての問題は創世記3章から始まったんだと教えています。 창세기 3장 때문에 생긴 문제예요. 創世記3章から生まれた問題です。 창세기 3장 문제가 해결돼야 해결되는 문제예요. 創世記3章の問題が解決されないと全部解決されません。 그게 진짜 문제란 말이죠. これこそが本物の問題であるわけで 이 す。 문제만 바뀌면 끝나는 거예요. この創世記3章の問題さえ変われば全部変わります。 그러면 창세기 3장 문제가 무슨 문제냐? では創世記3章の問題は何でしょうか？ 창세기를 통해서 우리가 늘 또 배웠죠. いつも私たちは学んでいます。 뱀이 마귀가 인간을 유혹한 문제입니다. 蛇、悪魔が人間を誘惑した問題です 마귀로부터 시작된 문제란 말이에요. 悪魔から始まった問題です。 마귀가 시작한 문제. 悪魔が始めた問題です。 두 번째 그 마귀에 의해서 하나님 말씀을 불신앙한 문제. こ 죄. の悪魔のせいで神様の御言葉に従わなかった罪という問題です。 모든 사람이 죄를 범하며 하나님 영광에 이르지 す 못하더니 べての人が罪を犯しているので神からの栄誉を受けることができず、 아담이 마귀에게 속아서 불신앙했던 그 때문에 모든 인류가 다 죄인이 됐어요. 人類の始祖であるアダムが、蛇に騙されて悪魔に騙されて罪を犯してしまった。このことから全人類に罪が始まりま 그래서 した。 모든 문제가 시작됐어요. そこからすべての問題が始まりました。 그래서 허물과 죄로 죽었어요, 인간이. そして人間は罪と罪過によって死んでしまったのです。 영이 죽었단 말이죠. 霊が死んでしまいました。 다시 말해 하나님과 관계가 끊어졌단 말이죠. 言い換えれば神様との関係が断絶してしまいました。 하나님에게 추방한 거죠. 神様が追放したわけです。 관계를 끊어버린 거죠. もう関係を切り落としてしまいました。 그 때문에 온 문제란 말이죠. そこから始まった問題 자, です。 사탄, サタン、 죄, 罪、 하나님과 관계 끊어진 거 神様との関係が壊れたこと、 육신적인 문제가 아니잖아요. 全部肉的な問題ではありません 영적인 ね。 문제란 말이에요. 霊的な問題です。 그게 진짜 문제란 말이에요. これこそが本当の問題です。 그 결과로 육신적인 문제들이 다 세상 문제들이 시작됐어요. その結果、目に見える肉的な問題、社会の問題、個人の問題も始まったわけです。 나에게 있는 문제는 이 세 가지 때문에 왔단 말이죠. 私にあるすべての問題はこの3つの問題から始まったわけです。 일본의 문제는 이 세 가지 문제란 말이에요. 日本の本当の問題はこの3つの問題です。 세계 문제는 이 문제란 말이죠. 世界の問題はこの問題です。 이걸 해결하지 않고 코로나 와크신 발견했다고 해서 해결됩니까? この創世記3章の問題が解決されずにしてコロナのワクチンが発明されたところでまた他の問題が出てくるでしょう。 그거 맞으면 천국 갑니까? そのコロナのワクチンを打ったからといってじゃあ天国に行きますか？ 마귀의 종에 해방됩니까? 悪魔の奴隷から解放されますか？ 안 된단 말이죠. なりません。 해답이 아니에요. 本当の回答ではないわけです。 언제 해결될까? いつ解決されるのか。 그리스도가 아니면 해답이 없어요. キリストでないと解決はありません。 그런데 사람들 자꾸 육신적인 것만 찾는 거예요. でも人々は肉的なことばかり考えます。 예. 꼭 코로나 없어지면 또 다시 다른 또 바이러스가 또 생긴다니까. コロナが落ち着いたところでまた他のウイルスが生まれるでしょ 또 문제가 또 생겨요. う。またもっと大きな問題が来ます。 그게 인생이란 말이죠. それが人生です。 예. 그래서 그리스도가 오셨단 말이죠. ですからキリストが来られました。 그런데 자
예수님께서 제자들에게 질문을 한 거예요. イエス様が弟子たちに質問します。 사람들이 나를 누구라고 하느냐? 人々は人の子を誰だと言っていますか。 뭐라고 하냐면은 そこで 세례 人々 요한이라고 は 합니다. イエス様のことを何と思っていたのか。バプテスマのヨハネです。 16장 지금 14절 내용입니다. マタイ16章13節からの内容です。 예. 더러는 엘리야 어떤 이는 에레미야나 선지자 중에 하나라 하나이다. エリアだという人もあります。また他の人たちはエレミヤだとか、また預言者の一人だとも言っています。 그 나쁜 말은 안 해요. 세례 요한. 悪い評価ではありません。あなたはバプテスマのヨハネのような人です。 마태복음 11장 11절에 보면 예수님께서도 여자에 난 사람 중에서는 세례 요한보다 큰 자가 없다. マタイ11章11節を見てみると、イエス様もこのバプテスマのヨハネをどんなに評価していたか、女から生まれた者の中でバプテスマのヨハネより優れた人は出ませんというくらいです。 또 엘리야 또 대단한 선지자죠. またエリアも伝説的な預言者です。 에레미야도 대선지자 중에 エレ 하나죠. ミヤも大預言者の中の一人です。 그런 선지자 중에 한 あな 사람입니다. たはそのような人ですね。 나쁜 말, 무시한 말은 아니에요. 悪い評価ではありません。高く評価しています。 근데 문제는요. 그런 사람이 설령 10,000명이 온들 10,000명이 온들 세상 그 사탄과 죄 문과 하나님 따르면 영적 문제는 해결할 수 없어요. けれども問題はそういう立派な人たちがこのように100人、1000人、1万人出てこようがこの世のサタンの問題、罪の問題、神様から離れた問題は解決できないということです。 그게 그 사람이기 때문에 なぜなら結局は人に過ぎないからです。 그리스도가 아니기 いくら 때문에 立派でもキリストではないからです。 어떤 사람이 온다 해도 어떤 성경의 인물이 온다 해도 그 바꿀 수가 없다니까. どんなに素晴らしい人が現れようが、もう聖書に出てきた偉人が出てこようが、この問題は解決できないわけです。 이 사람들은 뭐 생각하냐면 유대인들은 육신적인 문제가 문제라고 생각한 で 거예요. もユダヤ人たちは自分たちの問題が肉的なものだと考えていました。 로마의 속국이 된 것이 문제다. 今自分たちはローマ帝国の植民地になっている、これが問題だと思 그래서 っていました。 강한 이 왕이 와가지고 이 로마 사람들을 로마 국가를 무너뜨릴 그런 왕을 기대했던 거예요. ですから強いリーダー、強い王、このローマ帝国の植民地から自分たちに独立運動をさせてくれる王を求めていたわ 또 けです。 가난한 사람은 막 얼마든지 밥을 줄 식량을 줄 그런 왕을 생각했던 ま 거예요. た貧しい人たちはいくらでも食べさせてくれるようなそういう奇跡を起こす王を求めていたわけです。 육신적인 것만 생각한 거예요. 肉的なことだけを考えていまし 근데 た。 예수님은 그런 분 같지는 け 않거든요. れどもイエス様はどうやらそんな風には見えないわけです。 그런 권력도 있는 것도 아니고 別に権力があるわけでもない。 예수님 보니까 호주머니 돈도 없고 イエス様のポケットどうやら何もなさそうだ。 그러니까 왕이 아니다 이거죠. だから自分たちの考える王はこんなものじゃないと 아, 思ったわけです。 좋은 말씀하니까 선지자 같구나. 立派な話をなさるから、良い預言者ですね。 그렇게밖에 생각을 못한 거예요. それくらいしか考えてなかったわけです。 불신자야 그렇게 생각할 수밖에 없지만은 もちろん未信者はそんな風に考えるしかありません。 예수님 오면은 그리스도 오면은 야 4대 성인 중에 하나다. 今これはどういうことかというと、イエス様が誰か知っていますか？知ってます。四大聖人の一人です 좋은 ね。 사람 중에 한 사람이다. 立派な人なんでしょ 그렇게 알고 う。 있어요. そんな風に知っていたという 근데 ことです。 교회에서도 그렇게 비슷하게 하는 사람이 많아요. けれども、未信者は仕方がありません。でも教会ですらそのように考えていることがあります。 예수님을요 무슨 세례 요한처럼 설명해요. イエス様をバプテスマのヨハネのように説明します。 예수님이 바르게 살았으니까 우리도 바르게 살아야 한다. イエス様が正しく生きました。イエス様は正しく生きられました。私たちもイエス様の生き方を見習いましょう。 예수님이 뭐 여러 가지 기적을 베풀었으니까 우리도 뭐 기적을 막 베풀읍시다. またイエス様は奇跡を起こしました。私たちにも奇跡が与えられます。 또 예수님은 참 사랑이 많은 분이니까 우리도 사랑을 해야 합니다. またイエス様は愛の豊かな方でした。私たちもイエス様を見習って愛を施しましょ 틀린 말은 아니에요. う。間違った話ではありません。 바르게 예수님처럼 바르게 살고 많은 기적도 베풀고 또 많은 사랑도 해야 합니다. イエス 교회는. 様を見習って生きるのはいいことですし、奇跡もいいことですし、また愛を持ってたくさんの人を助けないといけません。 그렇다고 해서 사단이 놀래서 도망가지 않아요. でもそれをしたからといってサタンが出ていくわけではありません。 그런 행위로 죄가 없어집니까? そのような行いで自分の罪がなくなりますか？ 그런 행위로 생명을 얻을 수 있습니까? そのような行いで本当の命を得ることができますか？ 전혀 사단을 해결하고 창세기 3장 인생의 모든 문제 해결하는 것은 답이 아니다 이 말이죠. それらはサタンの問題、自分の罪の問題、この死の問題の回答にはなり得ないということです。 마귀는요 그리스도만 자꾸 모르도록 합니다. 悪魔はいつもこのようにキリストだけがよくわからないように 그리스도만 します。 오해시키게 합니다. キリストのことばかりは誤解させます。 그런데 이제 예수님께서 제자들에게 질문한 거예요. そこで今度はイエス様が弟子たちに質問します。 그러면 너희들은 나를 누구라고 で 하느냐? はあなた方は私を誰だと言いますか？ 그게 15절의 질문이에요. これが15節の質問 그때 です。 16절에 이렇게 베드로가 대답을 そ 합니다. の時16節ペテロがこう答えました。 시몬 베드로가 대답하여 이르되 주는 그리스도시요 살아계신 하나님의 아들
이신이다. シモン・ペテロが答えていった。あなたは生ける神の御子キリストです。 예수님 마음을 시원케 하는 말씀. もうイエス様の心をすっきりさせる最高の答えでした。 당신은 하나님의 아들이십니다. あなたは生ける神の御子キリストです。 하나님 성부, 하나님 성자, 하나님 성령, 하나님 그 성자 하나님 미임이십니다. 父なる神様、御子イエス様、そして御霊聖霊様、この御子キリストがあなたです。 성부 하나님이 보내주신 성자 あなた 하나님이십니다. は父なる神様がお使わしになった一人子イエス様です。 근데 그리스도로 오셨습니다. あなたはキリストの働きのために来ら 사탄의 れました。 머리통을 깨트려 サタンの 오셨습니다. 頭を踏み砕くために来られました。 하는 대답을 한 거죠. もう素晴らしい答えをしたわけです。 그리스도란 말은 기름 부음 받은 자는 뜻이에요. キリストというのはギリシャ語で油注がれたものという意味です。 구약에는 아무나도 기름 붓지 않습니다. でも旧約聖書では誰にでも油を注ぐわけではありません。 왕 유대인의 이스라엘 왕에게만 王に油を注ぎ 또 ました。 제사장에게만 次に祭司、 또 선지자에게만. そして預言者にです。 근데 존 칼빈의 마태복음 16장 16절 주석기를 보면은 ですがジャン・カルヴァンがこのマタイ16章16節を解釈したことによると、 구약 시대 때 왕들이 기름을 부음 받을 때 旧約聖書で王たちが即位の際、油を注がれるとき、 그럴 때 사람들은요 하나님의 메시아다, 하나님의 그리스도다라고 소리칩니다. その時群衆はあなたこそ神のキリストです、神のメシアですと叫んでいました。 다른 제사장 선지자 할 때는 그렇게 안 해요. 祭司や預言者に油を注ぐときにはこのようには叫びません。 그래서 이 그리스도란 말은 기름 부음 받은 왕, 기름 부음 받은 왕이란 뜻이. つまりどういうことかというと、このキリスト、油注がれたものという言葉の一番本質的な意味は王であるということです。 창세 3장 15절에 그분. 創世記3章15節で約束されたその方、 아멘. 그걸 알 때 사탄이 벌벌 떠는 거예요. イエス様がその方ですと気づくときにサタンは震え上がります。 자, 사탄에 의해서 죄가 시작됐죠. なぜでしょう。サタンから罪が始まりまし 그리고 た。 하나님 떠나됐죠. そのせいで神様から離れてしまいま 이 した。 주범 중에 창세 3장 주범 중에 주범이 ですから 사탄이에요. 創世記3章の一番の主犯はサタンであるということです。 아담이 거기 따라가지 공범이죠. 아담은 공범이고 アダムはその主犯にそそのかされた共犯に過ぎません。 주범은 사탄이란 말이죠. 本当の主犯はサタンであるわけです。 그 사탄을 멸하시러 왔단 말이죠. このサタンを滅ぼすために来られました。 그 사탄이 볼 때는 가장 겁나는 얘기죠. ですからサタンからすると一番怖い話がこの王なるキリストの話です。 사탄은 가장 그 소리에 겁나는 サ 거다. タンは一番この王なるキリストに震え上がります。 근데 교회가 그것만 모르도록. だから教会がこのことばかりは分からないように仕向 예, けます。 칼빈이나 루터는 이걸 회복시켰어요. 初期の宗教改革者ルターやカルヴァンはこの王なるキリストを回復しました。 근데 한 100년, 200년 지나면서 그게 싹 사라졌어요. ですがそれから100年200年経つとまた王なるキリストが弱くなっていき 저는 ます。 해외 선교 가가지고 주로 목사님들이나 신학생들에게 강의를 합니다. 私はよく海外宣教に行くと現地の牧師や新学生たちにセミナーをします。 반드시 제가 질문을 해요. そこで必ずする質問があります。 예수님은 십자가에서 뭘 해주셨죠? イエス様は十字架で何をしましたか？ 아, 그 간단한 대답이죠. 簡 간단한 単 질문이죠. そんな簡単な質問はありますかと言われます。 죄를 용서해줬습니다. 当然罪を許してくださいました。 맞아요. そうです。 또 他には 생명을 주었습니다. 命をくださいまし 아, た。 맞습니다. そうです。 또 얘기해 보세요. 次は 더 이상 없어요. 他にはするともう出てきません。 마귀 머리통을 깼다는 대답을 안 해요. サタンの頭を踏み砕いたという話は出てきません。 모든 문제 해결했다는 얘기는 안 해요. すべての問題を解決したという話も出てきませ 내가 ん。 이제 이렇게 질문해요. だから今度はまた質問します。 목사님들 문제 많죠? 牧師先生方、皆さんたくさん問題がありますね。 교회 사단이 많이 역사하죠? 教会にたくさんサタンが働くでしょ 그렇다는 거예요. う。するとみんなそうだと言うんです。 당연하죠. 当たり前です。 아니 사탄의 머리통을 깬 그리스도를 모르니 사탄이 교회에 역사할 수밖에 そ 없어요. のサタンを滅ぼしたキリストがわからないのですから、もうサタンが存分に働くしかないでしょう。 신앙생활이 어렵다 이 말이에요. 信仰生活が苦しくなります。 인도의 어떤 목사는 그 메시지를 듣고는요 インドのある牧師はこのメッセージを聞いて 눈물을 흘리면서 왔어요. 泣きながらやってきました。 어젯밤에 이 메시지를 듣기 위해서 그러는지 자기 이 몸에 뱀이 자기 몸을 감고 있던 뱀이 도망가는 걸 봤다는 거예요. 昨日こういう夢を見ました。自分が寝ていたら自分の体を大きな蛇がぐるぐる巻きにしていたんです。 그게 도망갔다는 거예요. でもその蛇が逃げ出す夢を見ていました。 이 메시지를 들으려고. このメッセージを聞くためだったんですね。 할렐루야. 이걸 모르니까 신앙생활 이런 거예요. この王なるキリストがわからないと信仰生活が大変です。 그래서 마태복음을 가장 먼저 기록해 놨단 ですか 말이에요. らこの釘が一番表されたマタイの福音書が一番最初に来ています。 사탄은 이것만 모르도록 해요. サタンはこのことばかりがわからないようにします。 자, 시간이 없으니까 다 세 번째입니다. では3つ目です。
그러면 어떤 복을 하나님 주시는가? このような信仰を持つ者たちに神様はどんな祝福をくださるでしょう 자, か。 17절 보겠습니다. 17節です。 예수께서 대답하여 이르시되 바요나 시몬아 네가 복이 있도다. するとイエスは彼に答えて言われた。バルヨナシモン、あなたは幸いです。 이를 내게 알게 한 이는 혈육이 아니요 하늘에 계신 내 아버지시니라. このことをあなたに明らかに示したのは人間ではなく天にいます私の父です。 그리스도를 바로 아는 것만큼 복 받은 게 없어요. キリストを正しく知ることほど幸いはありません。 모든 문제 끝나는 것이니까. すべての問題が終わることですから。 모든 문제가 해결되는 것이니까. すべての問題が解決されることですから。 그리스도를 바로 아는 것만큼 복이 없다. キリストを正しく知ることほどの幸いはない。 어떤 축복이 있느냐? ではどのような祝福がついてくるでしょうか。 18절에 내가 내게 이르노니 너는 베드로라. 18節、私もあなたに言います。あなたはペテロです。 베드로란 말은 반석이라는 뜻이에요. ペテロというのは岩という意味です。 반석 같은 복을 주세요. 岩のようになる祝福が与えられます。 구원에 대한 얘기요. つまりこれは救いに関する話です。 뭐 확실한 구원이죠. もう確実な間違いのない救いが与えられます。 이제 문제가 없는 거예요. もう何の問題もありません。 그러니까 예수가 그렇다라는 것을 확실히 믿으면은요. イエスがキリストだと確実に信じれば 진짜 문제 없어져요. 本当に問題はなくなり 그리고 ます。 인생이 바위처럼 된다니까. そして人生が岩のように揺らぎないものになります。 구원이 흔들리지 않아요. 絶対に何事にも揺れません。 구원이 흔들리지 않는다. 救いが揺れません。 신앙생활이 흔들리지 않아요. 信仰生活が揺れません。 반석이니까요. 岩ですから。 왜 그 반석이 안 되느냐? なぜ岩にならないんでしょうか。 그리스도를 대충 믿으니까 キ 그래요. リストをほどほどに信じているからです。 그러니까 문제가 오는 거죠. ですから問題が来ます。 뭐 어쩔 땐 내가 구원 받았는지 모르는 時には本当に自分が救われているのかどうか。 누가 그러겠어요? 誰がそうさせますか。 사탄이 공격하는 거예요. サタンが攻撃しているわけで 너 す。 죄인 아니냐? いや、あなたは罪人で 너 しょ 같은 う。 사람이 어떻게 천국 あな 가느냐? たのような人が天国に行けるか。 자꾸 공격하는 거예요. このように攻撃します。 뭐 사탄을 머리통 뱉었다는 것을 모르니까 サタンの頭を踏み砕いたキリストがわからないので攻撃にやられてしま 뭐 います。 구원이 흔들리고 本当に救われたのかな、揺れてしまいます。 마음이 늘 흔들려요. 心がいつも揺れます。 걱정, 근심. 思い煩い、心配。 문제가 아직 안 끝났으니까. まだ問題が終わってないので。 그리고 욥이 그랬단 말이죠. ヨブがそうでした。 그리고 사탄이 막 공격하는 で 거예요. すからサタンが思いっきり好き放題攻撃します。 염려하니까 말이죠. 思い煩っているので、 딱 恐れ 반석처럼. ているので、でも岩のように。 첫 번째도 믿음이에요. 第一にも信仰。 예수가 그렇다는 믿음. 一にも信仰です。イエスがキリストだという 난 信 문제 仰。 없다. 私には何の問題もない。 코로나도 문제가 아니다. コロナも問題ではない。 어떤 것도 문제가 아니에요. 何者も問題ではありません。 네 믿음대로 될자다. そしてあなたの信仰通りになります。 반석이 된단 말이죠. 岩のようになります。 그러면은 이 반석 위에 내가 내 교회를 세우리라. するとこの岩の上に私が私の教会を建てます。 교회를 누가 세우냐? 教会は誰が建ててくださいますか。 그리스도가 세운다 이 말이죠. キリストが建ててくださいます。 교회를 세우는 축복. 교회를 세우는 축복. 教会を建てる祝福が与えられます。 교회를 왜 못 세우냐? 믿음이 흔들리니까 못 세우는 거예요. どうして教会が建てられないんでしょうか。信仰が揺れているからです。 흔들리지만 않으면은 주님이 세우세요. 揺れさえしなければ主が建ててくださいます。 아멘. 그다음에 두 번째로 18절에 そして 18절에そして 18절 계속 18節です。 예. 음부의 권세가 너를 이기지 못하리라. それにはハレスの門も打ち勝てません。 이 교회를 세워지는 축복뿐만 아니라 음부의 권세가 너를 이기지 못하리라. 教会を建てる祝福ばかりではなく、ハレスの門もそれには打ち勝てません。 마귀 사탄이요 그 사람을 이길 수가 없어요. 悪魔サタンがその人には勝つことができません。 머리통이 부쉈다는 걸 믿는 사람한테 마귀가 어떻게 역사하겠어요? サタンの頭は砕かれたと信じているのに、どうしてサタンが働きますか。 마귀 사탄을 이긴다니까. 悪魔サタンに勝利します。 믿는 자에게는 信じる者には 이런 표적이 따르니 次のような印が伴います。 귀신을 내쫓고 悪霊を追い出し、 뱀을 줍고 蛇をもつかみ、 어떤 독을 마실지도 결단과 해를 받지 않고 たとえ毒を飲んでも決して害を受けません。 병든 자에게 손을 얹은 나으리라. そして病人に手を置けばその者は癒されます。 그런 축복이 온단 말이죠. そのような祝福が与えられます。 아멘. 믿음대로 돼요. 信仰通りになります。 귀신을 길박한단 말이에요. 悪魔を踏み砕きます。 어떤 독을 마시도 해를 당하죠. たとえ毒を飲んでも害を受けず、 귀신을 내쫓는 권세가 있어요. 悪霊どもを追い出します。 병든 자에게 손 얹으면 치유되고 病人に手を置けばその者は癒されます。 병도요 귀신이 주는 게 많아요. 病気も悪霊が与えている病気があります。 믿고요 손을 얹고 기도해 そ 보세요. のような病気の場合は本当に信じて手を置いて祈ってください。나 치유된다 이 말이에요. 癒されます。 감기약이야 약을 먹든지 もう 기다려야지만 風邪くらいだったらもうゆっくりして薬でも飲めば治るんですが、 귀신들이 주는 병도 있단 でも 말이에요. 本当に悪霊が与えるこの世では治せない病気があるわけで 예수 す。 이름으로 イエス様の名前で、 또 못 고치는 병도 そして不治の病も 예수 이름으로 イエス様の名前で、 불가능이 없으신 주님 不可能のない主よ、 모든 문제 해결자. すべての問題の解決者よ。 사법세 보세요.
믿는 대로 네 믿음대로 나을 衆 것이다. 君書を見てください。イエス様は何度もこう言われました。あなたの信仰があなたを救 네 った。 믿음이 너를 구원했다. あなたの信仰があなたを救った。 할렐루야. 아멘. 그리고 또 19절에 そして19節、 내가 천국 열쇠를 내게 주리니 私はあなたに天の御国の鍵をあげま 내가 す。 땅에서 무엇이든지 매면 하늘에서도 매일 것이요 내가 땅에서 무엇이든지 풀면 하늘에서도 풀리리라 何で 하시고 もあなたが地上でつなぐなら、それは天においてもつながれており、あなたが地上で解くなら、それは天においても解かれています。 이거 천국 열쇠. 天の御国の鍵。 여러분 열쇠 있으면은요 그 안에 들어있는 거 다 쓸 수 있는 皆 거죠. さん鍵があれば中に入っているもの全部使い放題です。 천국에 열쇠를 있단 말이에요. 皆さんには天国の鍵があります。 천국에 있는 거 다 내 거란 말이에요. 天国のものは全部皆さんのものです。 아버지 것이 내 것이란 말이에요. お父さんのものが私のものです。 아버지 이 창고를 나한테 우리에게 준 거예요. 열쇠를. お父さんの金庫の鍵を私たちにくださったんです。 그 열면 되는단 말이에요. もう開け放題使い放題です。 뭐예요? 기도란 말이에요. つまりどういうことですか？祈りなさい。 뭐든지 기도하면은 되어지는 거예요. 何でも祈ればその通りに答えられます。 돈 기도하면 되는 거예요. お金ですか？祈ってください。 문제 해결해 달라고 기도하면 되는 問題 거예요. の解決祈ってください。 무엇이든지 받을 수 있어요. 何でも受けることができます。 안 믿으니까 믿음이 없어서 못 받는 거죠. でも信じていないので信仰がなくて受けられません。 조지에 밀려난 사람은요 빈손으로 영국에 가가지고 2,000명 넘는 고아들 키웠어요. ジョージ・ミュラーというドイツ人がいます。彼は、戦後、イギリスに渡って2000人もの孤児を養育しました。 뭐 하나로 기도 하나로. 彼は何によってそんなことができたのか、たった一つ祈りによって 그리고 です。 기도 응답하는 비기를 책이라 썼어요. そして彼は祈りの答えを受ける秘訣という本を書きました。 예수 그리스도를 진짜 믿어라. それはまず本当にイエス・キリストを信じなさい。 아멘. 절대 포기하지 말고 기도하라. 諦めずに祈りなさい。 목적을 바르게 하라. そしてその祈りの目的は正しいものでありなさい。 그래서 나쁜 데다 쓰려고 아버지 돈을 갖다가 아버지와 반대되는 쪽으로 쓰려고 하면 아버지 싫어하죠. 例えば悪い目的のためにお父さんの御心とは全然正反対のことにお父さんのものを使おうとしたら当然それは答えられないでしょう。 그러니까 뭐 어떻게 하냐? 아버지 뜻을 위해서, ですから何のために父の御心のために 교회를 위해서, 教会のために 하나님 나라를 위해서 神の国のために 그 주십시오. ください。 반드시 받게 돼 있어요. 必ず受けます。 믿음대로. 信仰通りに 건강도 하나님 나라를 위해서 健 건강 康 주세요. も神の国を建てるに健康が必要です。ください。 일본 1% 복음화 되게 해주시옵소서. 日本 1% 福音化なされるようにしてください。 레몬런트 운동 할 수 있도록 응답해 주세요. レムナント運動をできるように答えてください。 아멘. 믿음이에요, 믿음. 信仰です。 열쇠가 있으니까요. 鍵がありますから。 또 이 열쇠는 죄를 용서해 주는 열쇠입니다. そしてこの天の御国の鍵というのは人の罪を許す鍵でもあります。 천국의 문을 열고 바탕에서 천국으로 사람을 들어가기도 하고 못 들어가기도 한다. 天国のドアを開け閉めできるということは天国の扉を開いて人を招き入れることもできるしそうしないこともできるということです。 어떤 사람이 천국에 들어가죠? どんな人が天の御国に入りますか？ 죄가 용서받은 사람. 罪が許された人です。 죄를 안 진 사람이 아니라 죄가 용서받는 사람. 罪を犯さない人ではありません。罪が許された人です。 모든 사람이 죄인이기 때문에 죄인 아닌 사람은 하나도 없어요. 誰もが罪人ですから最初から罪人でない人は誰もいません。 근데 어떻게 하면 그 사람이 천국에 で 들어가냐고요? もそんな罪人がどうすれば天の御国に入れますか？ 우리가 복음을 전하면은 私たちが福音を伝えれば 예수님을 믿으면은 そして相手が信じれば 예수님에 의해서 피로 죄가 イエス 용서받아요. 様の血で罪が許されます。 그러면 천국에 들어가는 거예요. すると天の御国に入れます。 그래서 요한복음 20장 23절에 ですからヨハネ20章23節に 너희가 누구의 죄를 사하면 사할 것이고 このように書かれています。あなた方が誰かの罪を許すならその人の罪は許され、 사하지 않으면 용서하지 않으면 그대로 있다. あなた方が誰かの罪をそのまま残すならそれはそのまま残りま 이게 す。 전도하느냐 안 하느냐에 따라서 그 사람이 죄를 용서받기도 하고 못 받기도 한다 이 말이죠. 私たちが伝道するかしないかによってその人の罪が許されもすれば許されないまま残るということです。 이게 어마어마한 축복이죠. これは大変な祝福です。 그게 베드로전서 1장 베드로전서 2장 9절 말씀에 ですから第一ペテロ2章9節に 너희는 택한 족속이요. あなた方は選ばれた種族、 정말 택한 받았어 우리는. 私たちは本当に選ばれまし 왕 た。 같은 제상이란 말이야. 王である祭司です。 그리고 우리가 전도자라 이 말이죠. つまり伝道者です。 이 아름다운 덕을 선전하는 전도자다 이 そ 말이죠. れはこの素晴らしい宮沢をあなた方が述べ伝えるためなのです。 할렐루야. 그러니까 결론 뭐냐? 그러면 정말 예수님을 왕으로 진짜 믿느냐? では結論は何でしょう？本当にイエス様を王として信じるのか？ 지금 마태복음 28장 18절. マタイ28章18節です。 하늘과 땅에 예수께서 나와 말씀하여 이르시되 하늘과 땅에 모든 권세를 내게 주셨으니
イエスは言われた。私は天においても地においても一切の権威を与えられています。 정말 그런 분으로 믿느냐? 本当にイエス様をそのような方として信じているか。 사탄 모든 다 정복하고 모든 권세를 가지신 하나님으로 왕으로 믿느냐? サタンを踏み砕き、天においても地においても一切の権威を持つ王として信じているか。 너희들 문제 다 해결한 것을 믿느냐? 本当にあなたのすべての問題が解決できると信じていますか。 믿다면 나를 왕으로 믿는다면은 내 명령을 따르라. 私をそのような王だと信じているのならば、私の命令に聞き従いなさい。 너희는 가서 それはあなた方は言って、 모든 민족을 제자로 삼아 あらゆる国の人々を弟子としなさい。 아버지와 아들과 성령의 이름으로 세례를 베풀고 そして父、子、聖霊の皆によってバプテスマを授け、 내가 너에게 분반 모든 것을 가르쳐 지키게 また 하라. 私があなた方に命じておいたすべてのことを守るように彼らを教えなさい。 정말 예수 그리스도를 왕으로 믿느냐? 本当にイエス様を王として信じています 그 か。 왕의 명령을 그러면 따라야죠. であれば、その王の命令に従うべきでしょう。 당연한 거죠. 当然なことです。 절대 명령이죠. 絶対命令です。 지생 명령이죠. 至上命令です。 내가 왜 이 세상을 사느냐? 私はなぜ生きるのか。 내가 왜 현장에 사느냐? なぜ現場で生活しているのか。 거기에 하나님의 제자가 있어요. そ 그리스도 の現 제자가. 場にキリストの弟子がいます。 그리스도 제자를 찾아 세우려고. キリストの弟子を立てます。 그걸 믿는 것입니다. それを信じる信仰です。 제자의 특징은 뭐냐? 弟子の特徴は、 복음 전해 보면 알아요. 福音を伝えてみると分かります。 반응이 와요. 反応があります。 믿겠다고 해요. 信じますと言います。 그뿐 아니라 이 예배도 드리고 싶다고 그래요. それだけではなく、礼拝したいですと言います。 또 그뿐 아니라 전도도 하고 싶다고 さ 그래요. らに私も伝道したいですと言います。 다 준비됐단 말이죠. 全部備えられています。 그것만 하라 이거죠. ただその弟子を立てることだけをしなさい。 무엇을 먹을까 입을까 염려할까 아무 하지 마라. 何を食べようか飲もうか着ようかと思い煩うのを 내가 やめなさい。 왕이다. 내가 왕이다. 私が王ですから。 너는 내 말만 잘 들으라. あなたは私の言葉だけを聞きなさい。 근데 이 특징이 뭐냐? 구약 시대 때 보죠. 얼마나 적극 다윗같이 보세요. 사울왕과 다윗과 근본이 다르잖아요. 얼마나 적극적입니까? 旧 그게. 約時代で勝利した人を見てください。ダビデどんなに積極的でしたか。サウル王とは全然違います。 그 다말이나 라합이나 룻 보세요. 얼마나 적극적이에요. またタマルやラハブやルツ見てください。どんなに積極的ですか。 거기에 관심도 없고 뭐 그런가 안 됩니다. 그거. そこに関心もないし、大事だとは思いますけど、だからといって何かをするわけでもそのようなわけではないわけ 그 です。 사람이 신분 하나님 보지 않아요. そのような身分などは社会的立場など 라합은 は 기생했다니까 イエス様は見ません。ラハブなどは遊女でした。 룻은 이방인 ルツ 여자였다. も違法人の女です。 누가 그걸 적극성으로 있느냐? でも誰が神の国に対して積極的か、 누가 그 반응하느냐? 誰がこの契約に反応するか、 참 왕의 명령에 반응하겠습니다. 誠の王の命令に反応します。 아멘. 그러면은요. 볼지어다. 내가 그래도- 세상 끝날까지 내가 너희와 항상 함께 있으리라. 見よ、私は世の終わりまでいつもあなた方と共にいます。 전부 다 책임지겠다 이거죠. 全部責任を取りますということです。 모든 것을 다 주겠다 이거죠. すべてを与えますということです。 그런 응답을 모든 우리 복음 성도들이 누리기를 주님을 축원합니다. そのような答えを福音宣教協会の皆さん全員が味わうことを 그리고 願い 그런 ます。 제자가 되기 위해서 지금 화요일 날 저녁에 전도 제자 훈련이 있어요. そして私たちが弟子になるために火曜日の夜に伝道者クラスを始めました。 그래서 인터넷으로도 들어와서 듣고 配信もできるのでネットでも聞いてください。 그래서 적극성이 되기 바랍니다. そして皆さんが積極的になることを願います。 아멘. 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様の恵みに感謝します。 하나님께서 정말 저희들에게 그리스도를 보내주시고 神様が私たちにキリストを使わせてく 왕을 ださい。 보내주셔서 王を使わせてくださって、 모든 문제 해결해 주셔서 감사합니다. すべての問題を解決してくださったことに感謝いたし 참 ます。 왕이신 그리스도의 명령에 순종하겠습니다. 誠の王であるキリストの命令に従います。 제자 세우겠습니다. そして弟子を立てま 렘넌트 す。 세우겠습니다. そしてレムナントを立てます。 일본 1% 복음하겠습니다. 日本 1% 福音化をします。 237 나라 237 나라 선교하겠습니다. 237宣教をします。 모든 것을 더해 す 주옵소서. べてを増し加えてください。 모든 문제, 질병 완전히 하나님께서 약속한 대로 치유시켜 ど 주옵소서. んな問題も病も主が約束された通り完全に解決してください。 모든 걸 더해 주옵소서. すべてを増し加えてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘.